မင်္ဂလာပါရှင်။2021ခုနှစ်နိုဝင်ဘာလ21ရက်နေ့ဗုဒ္ဓဟူးနေ့ညနေခင်းတည်တဲ့များကိုတင်ဆက်ပေးပါမယ်ရှင်။အကြံဖက်စစ်ကောင်ဆောင်မင်းအောင်နိုင်ကတရုတ်နိုင်ငံအနေဖြင့်မိမိတို့ဘက်မှပြပြတတရက်တည်နေကြောင်းထုတ်ပေါ်ပြောဆိုလိုက်တဲ့ဆိုတဲ့တဲ့တင်စစ်ကောင်စီရဲ့တပ်မှစစ်ရေးရင်စုအုပ်စုမှုဗိုလ်မှူးကြီးခင်စောဟာလက်အောက်ခံအမျိုးသမီးစစ်တီများနဲ့လူမှုရေးအရှုပ်တော်ပုံများဖ
ကျွန်တော်တို့ရဲ့ဇာစရာနောက်ဆုံးရတဲ့တင်ပြကိုတင်ဆက်ပေးသွားပါမယ်ရှင်အကျန်းဖက်စစ်ကောင်ဆောင်မင်းအောင်လိုင်ကတရုတ်နိုင်ငံအနေဖြင့်မိမိတို့ဘက်မှပြပြတတရက်ဒီနေကြောင်းထုတ်ပေါ်ပြောဆိုခဲ့တယ်လို့သတင်းရရှိပါတယ်ရှင်ဂျမန်နေနေပြီးတော့မှပြုလုပ်တဲ့အကျန်းဖက်စစ်ကောင်စီအစည်းအဝေးမှာအကျန်းဖက်စစ်ကောင်ဆောင်မင်းအောင်လိုင်ကအဆိုပါအတိုင်းပြောဆိုလိုက်ခြင်းဖြစ်တယ်လို့တ
ဆောင်ခဲ့ကြောင်းတရားဝင်ကြီးချုပ်ကမြန်မာနိုင်ငံတည်ငြိမ်အေးချမ်းရေးဆောင်ရွက်ချက်များကိုအမြဲထောက်ခံအားပေးနေတဲ့ပြောဆိုခဲ့ကြောင်းအကြံဖက်စစ်ကောင်စီရဲ့လုပ်ငန်းစဉ်အားရကိုလည်းတရုတ်ကထောက်ခံကြောင်းမြန်မာနိုင်ငံတွင်နိုင်ငံရေးတည်ငြိမ်မှုရှိစေရန်နဲ့နိုင်ငံရေးအတွင်ကူပြောင်းမှုလုပ်ငန်းစဉ်ကိုဆက်လက်တွန်းအားပေးရန်ထောက်ခံတယ်လို့ပြောဆိုကြောင်းအကြံဖက်စစ်ကောင်ဆောင်
Muroko, Tatlao Adi Biu Chang. Tayong Myanmar ne set de da kong dwe yei kei mya ne patat pi siman khan khwe au chong mu mya go tayong ka a pe chang. Tayong naingan a ne phyin Myanmar naingan ye achau cha ana pain sai mu ne mimi ro aso ya ye saung yat chat mya a pyo. Pyet pyet da da yat ti de pyo cha chat mya phit chang a cha phat sa kaung saung mya au lain ga a pyo ba de. Da a pyin kachin pi ne ne shan pi ne mya pain twin to lan yei tat mya ga tayong Myanmar ne set de da mya ma ne set kei mya ne myo mya go tai kai tain pai lai de phyin A ຈັນພັດສະກອງສີກາແນມຽມຍາສົ່ງຊົ່ງເລັດລົດໄລຍາຈິງຕຽວຫນັງງານກະແນຊັກໄກມຍາກູຕະພັດຕະໄປເປັນຈິນລົ້ສອງແລຊີຈັງຕຽວພັດມາສານແນຍິກາຊີວານິສັດຕົງສີອະປາວິນກົງປິດສີມຍາກູຕໍ່ລັນຍິຕະມຍາຕິ້ງໄປຖາດໍແນມຽມຍາອຕວນໂຕຕຽວຄວ່ມະປີດໍເບຕຽວກະໄປເປັນຖາຈາມຕະດິນຍາຊີວ່າແລຊິ နောက်ထပ်သတင်းတစ်ပုဒ်အနေနဲ့အကျန်းဖက်စကောင်စီရဲ့ရှေးတက်ပြူဟာစစ်ရေးရင်စုများလက်အောက်ခံအမတ်နှစ်ပြူဟာစစ်ရေးရင်စုမှာအောက်စုမှုဗိုလ်မှူးကြီးခင်စောဟာလက်အောက်ခံအမျိုးသမီးစစ်တီများနဲ့လူမှုရေးအရှုပ်တော်ပေါ်များဖြစ်ပွားရရှိတဲ့အပြင်တင်မောများရဲ့တရားမဝင်ကုန်စည်တည်ယူမှုများမှာလက်ငွေကြက်သိန်းထောင်ချီလစဉ်ရရှိနေကြောင်းစစ်တပ်တရင်ရဲ့မျက်တချို့ထံမှသတင်းရရှိပါရရှင်အကျန်းဖက်စကောင်
ตัวเองเนี่ยมาเนี่ยเสด็จตาก่อนด้วยยิ่งแก่เนี่ยเลี้ยงอยู่ชุดท่าจังทว่าตัวเองไม่อยู่เว้ยเลี้ยงอยู่ชุดท่าจังทว่าตัวเองไม่อยู่เว้ยจำเป็นชอบสาบีลูกมือเย่พ่อเปลี่ยนใจเลยเสียอยากชิจิมยาจวนอันนั้นเนี่ยเสียอยู่หาเยี่ยงอุศมุบ่มือจีเขียนสอบป่าวันต่อเลยสิ่งที่ที่ไปงานที่ส่งเรียเยี่ยงอยู่มือไม่ใช่จังที่สียาบาร์เองอันนั้นเนี่ยเสียอยู่หาเยี่ยงอุศมุบ่มือจีเขียนสอบฮะเสียแต่อุศิชอบฮะเสียวันเนี่ยเล
ဒီနေ့ကတော့ဒီပြည်ဟာအမျိုးသမီးအချက်စစ်တီ၆ဦးနဲ့လူမှုရေးဖောက်ပြမှုများဖြစ်ပွားခြင်းဖြစ်ကြောင်းသိရှိရပါတယ်။သူကအပတ်စဉ်30ရက်ကြောင်းဆင်းဖြစ်ပါတယ်။အမန်းနဲ့ပြည်ဟာစစ်ရေးရင်စုဘုံမူကြီးခင်ဆောင်မှာဇနီးတော်စုစုလိုင်းနဲ့တာနှစ်ဦးရှိတယ်။ သမီးသားစုလုံးကအောက်လက်ငယ်သားအပေါ်နိုင်စာညှဉ်းပန်းမှုတွေရှိတယ်။ထားအပြင်ဘုံမူကြီးခင်စောကသူ့ရဲ့စစ်ဗျူဟာရေရင်အုပ်စုမှာတာဝန်ထမ်းဆောင်နေတဲ့အမျိုးသမီးအကြက်စစ်တီ၆ဦးနဲ့လူမှုရေးဖောက်ပြမှုတွေဖြစ်ပါတယ်။ဒါပေမဲ့ဒီကိစ္စတွေကိုထိပ်ပိုင်းမှာတိုင်ကြားမှုရှိပေမဲ့ဘာမှအရေးယူမှုမရှိဘူးလို့တပ်တရင်ရမြစ်ကပြောပါတယ်။ထားအပြင်ဘုံမူကြီးခင်စောဦးဆောင်နဲ့အမတ်နဲ့
ကျောင်းမှာအကြီးအကျယ်လှူဆောင်နေကြောင်းအဆိုပါဖန်ဆီးစစ်ဆေးကလမ်းငွေကျူပြန်လွတ်ပေးတဲ့စစ်ဆေးရေးလုပ်ငန်းစဉ်မှာလဆယ်ငွေကျပ်တင်1000ရာနဲ့2000အကြာရရှိနေကြောင်းသိရှိရပါတယ်။သူနဲ့သူ့ရဲ့အုပ်စုကတင်မော်တွေကိုဖန်ဆီးဝင်ငွေရှာတာကနေတစ်လတင်1000ရာနဲ့2000အကြာရှိပါတယ်။အဲ့ဒီငွေတွေနဲ့ပဲအထက်ကိုပေးကမ်းပြီးသူတို့ကိုအရေးမယူအောင်လုပ်ထားတာလူမှုရေးဖောက်ပြန်တဲ့ကိစ
ตัวก็ยังเตียนนอนเนี่ยตัวเสียมาอยู่ตรงนี้เนี่ยเอพยูเอโอมาช่วยบูพ่อเปียนาไปลูกแต่เดี๋ยวยังมีการเปลี่ยนไปเลยผมว่าจีเขียนสอบอุตส่าห์เนี่ยแม่เนี่ยเสียอยู่หายยังเอาสู่เอาด้วยแต่มองมีอาการแพ้ซิงวิชาเนี่ยเสียเต็มหมดเสียสิทำเนี่ยสิเนี่ยเสียเต็มหมดแม่คนเนี่ยคนเนี่ยเสียเลยง่ายเช่าเสียเลี้ยคนเนี่ยสั่งอ่ะเลี้ยง่ายเช่าปีรอยต้อง ง่ายเช่าสกูง่ายง่ายเสียเสียกูว่าลิซเต็ดตัวก็แพ้ซิงวิชาหมู่มีอากูอธิการลูกสาวในจำที่ชี้ยาบาร์เองลาดูเสด็จมอมีอัดด้วยชาปีทารีที่เซนเนสต้องสิมีอากูเลยมังคุสิกว่าตัวเปลี่ยนเลทเขาอยู่ยังช้ากะยาชีเรียนวิจัยมีอากูแม่เนสเซียบอยู่หายยังเอาสุมาแต่พวกเวมีอาลงแต่ตาช่างชี้ยังมีแต่ก็ค่อยเวียอยู่จ้าจำแต่เดียร์ชีบาร์เองเช่น แล้วถ้าเดินเดินไปวันนี้เนี่ยเอเยาวดีตายมอลมีอายจมอยู่เนี่ยเนี่ยมาคุยได้เอาแล้วมีอายรู้ด้วยสุดท้ายเนี่ยเอาเจ้าเย่พูดมีอาการสมุทรแห่งตาตาเต็มยาเพียงลุงเอ็นเซนีว่ากูแพ้สิขอสั่งตัวจังตีได้ปีดูมีอาเทมาเดินยาสีบาร์เรชมอลมีอายจมอยู่เนี่ยน้องจงเจียวเอาสุดด้วยเอาเจ้าเย่มูสอเลมังยาเอ็มมูมีนโซยาเอ็มมูตามีเมนทงยาอยู่ตาวันแข็งจอดตัวลูกาสุดท้ายเนี่ยบุบังกา สมุทรอเปเซนเชื่อด้วยลุงเอเซอูแพนซีขอยันชินในเมลูสูงาอาทิตย์นี้มาแพนซีมุมยาลูกสาวเยี่ยชิจามติชียาบาร์เองสมุทรอเปเซนเชื่อด้วยลูกสาวเรศบีโอโอจีโซเลมังยาเอ็มมูมิเอนโซตามมิโอเมนทงจอดตัวลูกาสุดท้ายเนี่ยบางบีลุงเอริกูไลแพนนี่เลยสู้ๆบางลุงเอเซอูแพนซีชาวไปตัวเรลูกที่ได้แข่งปีดูตะวูกาเปียวบาร์เอง ถ้าเป็นหน่วยมาลสกุยนี่นั่นแหละเช่าไหนใช่มาคุยได้เอาแล้วมิวเนี่ยพี่มิวอาจารย์เมื่อไงอยู่ที่จุดเอาแล้วขยายทวีทวีเอาเช่าเยี่ยมมูอุสังกันขยี้เตะเตะไลน์กับผมมาลุงเอ็งคนนั้นอู้กูสมุทรเนี่ยปวดตาสวยแผ่นสีตัวจังติชียาบาร์เองมันนี่ก็เอาแล้วขยายเอาเช่าเยี่ยมมูกูไรปวดตาสวยหรอวะลุงเอ็งคนนั้นอู้แผ่นสีบาร์เองพี่เอาแล้วไลน์กับผมกันนี่สวยชาละเอาแล้วมิวเนี่ยเงียบอยู่มาเมื่อไงอยู่ตากาสเปียะ ปีมิวเนวัตถิแกมิวจูเวจัวมาหน้าเวลาเรตัวยี่เลวปีเอาแลนไลน์กาพิเตเอาแลนโมขยี้เตเต็งกาโปกาลุงเงาอู้กูแพนซีบาร์เองแต่จีเอตุเรกูรอเปลี่ยนลบไปเลยลุงเงาสู้ๆบางคนเอาอู้กูแพนซีตัวบาร์เองเสมอแทนโบโลใจยี่ตุมิตาสู้กูพงศ์สักใครมาเลยลูกที่ได้แข่งปีดูตัวกาเปียวบาร์เองยังไม่ได้เอาแลนปีไลน์กาโปมาลุงเงาเมียกู ปอดาสวยแผ่นสีอาด้วยเอาแรงขยายเอาเช่าเยี่ยมูเนอตูเอาแรงมิวเนจ่วยตีจีวามาเอาเช่าเยี่ยมูสิงกลาเนเอาเช่าเยี่ยพวยเวียพิวโซทีมยาพิทุเซมยาปาปาเวนจังแสดงยาสีบาลเอชิมแล้วถ้าเดินเดินไปวันนี้เนี่ยเลสชีตะกำเสียงเกาอยู่มูฮะในงานรู้เย่เช่าเสตตงยาไข่น้องโจโก้เกาอยู่ในเคบี เจนี่เรนี่อะไรกูนัทเอาหน้าสั่นเล็กนิดก็มาอภิเตก้าอยู่ในเมลูแค่แม่จังอาจารย์เพื่อนสิ่งสามไม่เอาไหนงาพี่สุขเคเรลูแสดงยาสีบาร์เอชิมหน่วยมาลาสกุยนี่ก็ในวิดีโอมาพี่ลูกเคเรสิ่งสามสี่สี่เวมาอะคู่โลเทด้วยพี่จ้าเคเรลูแต่ด้วยแสดงยิ้มยิ้มยาธรรมะที่ชี้ยาบาร์เอง สิ่งสิ่งก็ถ้าก็สิ่งก็ลู่เอ้อลีดังนัทามโจเน่เอาตัวบาลาตียันนี่กันนี่สังเกตุนี่ที่เขาอยู่เมลูจีนยาเคเรลูที่ชี้ยาบาร์เอง แล้วนักการไต่ป่วยเปลี่ยนแทนนี่เลยที่ได้เลยเนี่ยมองนั่งจังแล้วแม้จะตัวยี่แค่แค่นี่เลยที่ได้มาชีเลยพี่ดูเลยเสียงอารมณ์ป่าวในพวกจ้วยเชียงยูบีเก้าแขนพวกลุนี่เลยลูกสิ่งสิ่งลุงเอ็มจีเจย์เนี่ยพี่ดูเองเอาเวนจีฐานะดูเรียเวนจีอุทัยแรงกับพี่บาร์เองถ้าเปลี่ยนสิ่งสิ่งที่ก็เสียงเก้าอยู่ใช่ไหมสกายแมนดลีแต่เนี่ยนายได้เนี่ยเชียงยูบีเนี่ยมาแต่ก็เสียงเก้าอยู่ยี่ป่วยเลยได้แค่แขนยาละ แผ่นสีแข็งยาละแล้วถ้าแข็งยาอะไรเลยสีแข็งเลยลูกที่ได้ด้วยแสดงยิ้มยิ้มยาธรรมะแสดงยาสีบาร์เอชิมแล้วถ้าแสดงจะบอกนี่เนี่ยแต่เนี่ยนายได้ทวีมอยู่ด้วยหน่วยมาลาสเชียนนี่สตางค์อุติสุขเคเรได้แค่หมดเพียบว่าบินเอา
อาจารย์เพชรศักดิ์ก็ปิดดูมียาเนี่ยมียาโก้เวียนเอาสีเนี่ยไปเน้นท่องในจังที่ร้านแข่งปิดดูมียาแทนมาแต่เดี๋ยวอาชีพอะไรเช่นหน่วยมาลาเสียเนี่ยนั่นก็นายเวียนเจนแข่งเช่นถ้าเวียนอยู่เองเสียเปลี่ยนยากกว่าเนี่ยเส้นเสียยากกว่าจ้าต้องเป็นยังต้องอยู่กันแรงเกินทว่าลาดอาจารย์เพชรศักดิ์ก็จะต้องไปเวียนมียาโก้ตอนนี้แต่มียาก็จ้าเพียบเพียบแค่ได้แค่ยาอาเปียนแล้วเพียบแค่หมูสังอาไม่เนี่ยแข่งเพียบว่าแค่จ้า อสวัสดีค่ะหมวดจวนอาจารย์เพชรศักดิ์หาอุติสงบีนาอุติกายเดียร์ยาชีก้าเจ้าชีนี่เรศตามยาทวีดวงจังเตยสงตัวเรศตามยาเทม่าเอ็มเอวันตันเนตตงเลมเอ็มเอตรีตันเนตเลมเอ็มเอจูสักเลตเลมจีบเอาสังอาคูขับไปตะคุณเนสเสเสเปียสีมียาติงซียาชีเกจังติชียาบาริงอสวัสดีค่ะหมวดพิเศษจังหน่วยมาลาสกุยเนตจวนเสกังสีตามยากาได้ค่ะหมวดพิบวายาอันนี้นามาเนียมียาคู เวียนเอาสิ่งนี้ชาวพื้นเมืองเราสังเกตจังเช่นเอียมามาปีดูมียาโก้เลยสั่งเลนิทานเช่นมาพิวยันเนนเท่าจังเนียมามาสังเกตเวจีช่วยเอียมาฟงเนตีวีมียาโก้เลยสุดท้ายก็พิวอยู่ลุยตัวจังที่ชียาบาริงนอกจากการตุลุลายนี้ที่น้ามาลุนีดามตัวเช่นบุตัวเย่อากงพิจารณาสบีเจงตัวเองแต่ใครมุ่งพิจารณาหน้ามาโรลุมันเนียโรบุ อากงทวีย่ารังป้ามาเลยไม่อยู่ไหนบุเอ็มมาชีเรอพูดแต่ช่วยเวลวัวละสานเนี่ยพี่สิริอาลงกูสตาร์เรลูอยู่ตัวเองนอกจากเขาเปลี่ยนลักษณะออกมาลุเลจิงตัวเรลูได้ไปดูตัวกับพี่บาริงไปเรียกเวลาละตัวเองจะเจนเตรียมปูบุมาปูยังต้องขยับตัวเองนี่สิยาเอ็มชีพตัวเองสบีเช่นชาวเตลูเอ็มชีพยังกว่ามาไปดูตัวกับพี่บาริงถ้าเปลี่ยนสตาร์ก็ถ้าเวียนอยู่ในตัวเองไปเรียกมียาคนยาวลาลานเนี่ยเตรียมปู ถ้าเปลี่ยนสตาร์ก็ถ้าเวียนอยู่ในตัวเองไปเรียกมียาคนยาวลาลานเนี่ยเตรียมปูใจเนี่ยเตรียมมาปูเวลละแข็งท่าบ้าก็ยืมมีเพียบีนี่มียาโก้เลยใช้ไปมีเพียจังไปเรียกมียาโก้ท้าวแข็งปูวางเจมาเล่าใจยันเลยเตรียมไปมียาเล่าสามในจังเตรียมอาชีพอะไรเช่นเราถ้าเตรียมทบวนนี่เนี่ยสกายนั่งเทก้าเชื่อที่เป็นเชื่อโบเอียร์โร่กันบลูเข็งอู แต่เสสเลนจีเห็นมาเป็นบุตรเลนซาเรมอยู่ในเด็กก็ในมิชูพิเศษแข่งยาเลยเสบิโตคาเดริอัจวะในทางเสียอัจวะกูอันนี้รู้อันนี้เลยรู้เสบิโตคาเดริโกกูอันนี้เป็นในตุ่มยาเทม่าแต่ยังอาชีพอะไรเช่นอสุวามอยู่ในเด็กมาในมิชูพิเศษแข่งยาลูในทางเสียแค่แค่พี่นี่เลยไอ้น้องสวยเหี้ยจ้าฮะ หน้าต่างคุยกันสิไหนเนื้อลูกกูนี่ยังพูดได้กับแค่แม่เบียวสบายมีเบ็ดเต้นเสบิโตคาเตอร์ฮะซาเต้นจังพงนี้เจ้าเนี่ยสวยมิวเรซีมาในทางใจอะไรสิเดลูกกูนี่ยังพูดได้กับสาวลูกปีเดแต่เองนี่มาในทางใจอะไรสิเดลูกที่ชียาบาริงมีเบ็ดเต้นเสบิโตคาเตอร์อัจวะกูนี่ยังพูดได้กับแต่เองสาวลูกปีจะไปไหมถ้าเป็นเวเนปาลาละจังแค่แค่พี่เนียเดลู เอสเอ็นซีมีเบสเบปิญญาเอกูนี่สังเสียเพื่อจ้าเวงแค่กูสมมติเอาแต่มาติชียาบาริงแต่เองตลอดกูต้องเต้นเควจ่อเหล่ากงจ้าบาริงอากูน่าไปเท่าเป็นเวียชิมูรีในลาเร่แต่เองสาวลูกเดชเอกามีนลาเร่ปีเดือนปีบ่ากูอันนี้เด็กก็เจ้าเราจ่อยาเราไม่ชีดอบุที่รักแค่เนี่ยจ้วนในทางเสียเต้เองนี่สาวลูกกูนี่จะพูดแต่ตัวมาเร่ลูกแล้วก็หาเปลี่ยวบาริง เอสเอ็นซีมีเบสเบปิญญาเอกูนี่สังเสียเพื่อนี่เนี่ยเชื่อที่เบย์เนี่ยยาโรซาเรมยูเน่คนนั้นยูเน่เทม่าแต่เองจะทำต้องอย่างคนนั้นเสียสารลบีทาร์เรลูตูกาเปียวบาริงมีเพียงเช่นในบอมูดีบีมีหลังเปียมาเปียนสารลบีราชิดลูกาลาเชสเบย์ดูคาเตอร์อัจวะแต่ชาติเดินต่อยานี่อาจจะคุ้มมาสารลบีราเลชิดลูติชียาบาริงถ้าเปลี่ยน เอเรียเทก้าสกายไดมาในเองคนต่างจอมีโชคพิเศษแข่งยาเรนในเองแต่เองจอชีบีเอเรียเทก้าสกายไดมาในเองคนต่างจอมีโชคพิเศษแข่งยาเรนลุลเลเตตุเดตนาอภัยตะคูพิเศษเดจ้าฟอมยามาเยนุเอมาลาเซียเนทเทวเปียนชมยาอย่าเดเรียชีบาเรชิมนาวซองเดเรนทบวนนี้เนี่ยเอียวดีไดมียาวมียาขยายเอเมมอยู่ด้วยสกังสิกันโอโชยมูเนอภัยก้าปีดูสมุทรแทนสังลูเรนในมียาโกจะมวยเลดิ้งทำเนงวยมียาตั้งอยู่ในจังที่ได้แต่มียาทำมาเดเรียชีบาเรชิมสกังสิกันยักว่าโอโชยมูเนอภัยฮ
Simultan, a dwe, a dam yum yo biabi, also yum yo quariga, sit and ne bami,
ပစ္စံတွေကိုအတင်းမရမကတောင်းနေတာပါရှင်ရက်ွက်တိုင်းတောင်းနေပြီမယ်ကျန်တဲ့ရက်ွက်တွေထက်စာချုပ်ခံရက်ွက်ကပိုဆိုးတယ်လို့အိမ်မဲမျိုးခန့်တူကပြောပါတယ်။ အိမ်မဲမျိုးတွင်ရက်ွက်၅ခုရှိပြီးအဆိုပါရက်ွက်များမှာချောင်းဝပိုင်းရက်ွက်အထက်ပိုင်းရက်ွက်အိမ်မဲကြီးပိုင်းရက်ွက်လေပေါ်ပိုင်းရက်ွက်နဲ့စာချုပ်ခံရက်ွက်တို့ဖြစ်တယ်လို့သိရှိရပါတယ်။စာချုပ်ခံရက်ွက်အတွင်ပြည်သူစစ်မှုထံအတွက်လို့ဆိုကငွေကြေးတောင်းရန်သူများမှာစစ်ကောင်စီခန့်ရက်ွက်အုပ်ချုပ်ရေးမှုဦးမျိုးညွန့်နဲ့ဦးတန်းဦးဦးတန်းနိုင်တို့ဖြစ်ကြောင်းဒေသခံများရဲ့ပြောကြားချက
ဒီနေ့ရောက်ရှိလာတဲ့နေအိမ်များမှာကျန်းဝေတသိန်း၅တန်းကောက်ယူနေပြီးအတက်မပြည့်သည့်နေအိမ်များနဲ့အမျိုးသားများမရှိသည့်နေအိမ်များတွင်ကျပ်၃တန်းစီကောက်ယူနေကြောင်းဒေသခံများထံမှတရင်ရရှိပါရယ်ရှင်။